హుస్నాబాద్ పట్టణంలోని శ్రీ రేణుకా ఎల్లమ్మ తల్లి దేవాలయంలో సిద్దిపేట జిల్లా జడ్జి సాయి రమాదేవి, ఏసీపీ సదానందం ప్రత్యేక పూజలు చేశారు. అర్చకులు పూర్ణ కుంభంతో ఘన స్వాగతం పలికి వేద మంత్రోత్సవంలో మధ్య పూజలు చేసి తీర్థ ప్రసాదం అందజేయడం జరిగిందని ఆలయ అర్చకులు తెలిపారు. ఈ కార్యక్రమంలో ఉత్సవ కమిటీ మెంబర్స్ పశ్చిమట్ల రాధ, పూదరి శ్రీనివాస్ గౌడ్, పెరుమాళ్ల నరసాగౌడ్, ముప్పిడి రాజురెడ్డి, గాజుల భగవాన్ నేత, దుడ్డేల శ్రీనివాస్, సాముల వెంకటస్వామి, బెక్కంటి రాజయ్య, శాతబోయిన శరబంధరాజు యాదవ్, వీరరాజు, అర్చకులు, జీవో కిషన్ రావు తదితరులు పాల్గొన్నారు.